యేసు కథ ప్రేమ వెలుగు. బెత్లెహేం అనే చిన్న పట్టణంలో ఎన్నేళ్ల క్రితం ఒక ప్రత్యేకమైన శిశువు జన్మించాడు. ఆయన పేరు యేసు. చిన్నప్పుడే ఆయనను చూసిన ప్రతివారికి శాంతి, ప్రేమ నిండిన భావం కలిగేది. కొండమీద ఉన్న కాపరులు, దూరం నుండి వచ్చిన జ్ఞానులు అందరూ ఆ శిశువును చూసేందుకు వచ్చారు. యేసు పెరిగే కొద్దీ ఆయన మంచితనం ప్రపంచమంతా వినిపించసాగింది. పేదవాళ్లు, రోగులు, ఒంటరివారు అందరూ ఆయన వద్దకు వచ్చేవారు. ఎవ్వరినీ ఆయన తిరస్కరించేవారు కాదు. గ్రామం నుండి గ్రామానికి నడుస్తూ ఒకే సందేశం చెప్పేవారు: ఒకరినొకరు ప్రేమించండి. ఒకసారి జన్మించినప్పటి నుండి కంటి చీకటితో బాధపడుతున్న వ్యక్తిని యేసు చూశారు. ప్రజలు అతన్ని నయం చేయడం అసాధ్యం అన్నారు. కాని యేసు అతని కళ్లపై మృదువుగా చేతిని ఉంచి, స్వస్థత పొందు అన్నారు. ఆ వ్యక్తి ఒక్కసారిగా కళ్లను తెరిచాడు. జీవితంలో మొదటిసారి లోకాన్ని చూసి ఆనందంలో ఏడ్చాడు. చుట్టూ ఉన్నవాళ్లు ఆశ్చర్యపడి దేవుని స్తుతించారు. మరోసారి వేలాది మంది యేసును అనుసరించారు. వారు అలసిపోయి ఆకలితో ఉన్నారు. ఒక చిన్న బాలుడు దగ్గర ఉన్నదల్లా 5 రొట్టెలు, 2 చేపలు. యేసు ఆ ఆహారాన్ని తమ చేతిలోకి తీసుకుని ఆశీర్వదించారు. అద్భుతంగా ఆ ఆహారం వేలమందికి సరిపోయేలా పెరిగింది. అందరూ తిన్నారు, తృప్తి చెందారు. యేసు మాటల్లో నిజం ఉంది, ప్రేమ ఉంది. ఆయన అన్నారు, ప్రేమ ఉన్న చోట దేవుడు ఉన్నాడు. కానీ కొంతమంది నేతలు యేసును చూసి అసూయపడ్డారు. ఆయనను పట్టుకుని శిలువ పైకి చేర్చారు. ఆకాశం చీకటిగా మారింది. ఆయన శిష్యులు దుఃఖించారు. అది అంతమని అందరూ అనుకున్నారు. కాని 3 రోజుల తర్వాత అద్భుతం జరిగింది. శ్మశానపు గుహ ఖాళీగా కనిపించింది. యేసు మళ్లీ లేచి వచ్చాడు, సజీవంగా. ఆయన తన శిష్యులకు ప్రత్యక్షమై ఇలా అన్నారు: నేను ఎల్లప్పుడూ మీతోనే ఉన్నాను. ఆ రోజు నుండి ప్రపంచం మారిపోయింది. యేసు ప్రేమ, క్షమ, ఆశల సందేశం దేశాలు దాటి కోట్లాది హృదయాలను తాకింది. ఇప్పటికీ ఎవరైనా పేదవాళ్లకు సహాయం చేసినా, క్షమించినా, ప్రేమ పంచినా, యేసు వెలుగు అక్కడే ప్రకాశిస్తుంది.